여러분 집에서 간장은 선반에 있나요? 아니면 냉장고에 있나요? 알아야 생존합니다. 정답부터 말하자면 간장은 실온, 그러니까 선반 보관이 맞습니다. 만 개봉 후에는 냉장 보관입니다. 실온에 두면 맛이 변하고 상할 가능성이 높아서라는데요. 그래서 이참에 냉장 보관해야 하는 조미료와 하면 안 되는 조미료를 알아봤습니다. 먼저 냉장 보관해야 하는 조미료는 간장, 케첩, 굴소스, 고추장, 된장 등 장류, 들기름이 있고, 반대로 하면 안 되는 조미료는 마요네즈, 식용유, 참기름, 식초, 소금, 설탕입니다. 이 친구들은 그늘진 상온에 보관하는 게 좋습니다. 참고로 다른 건 모르겠는데 굴소스는 꼭 냉장 보관하세요. 왜인지는 저도 알고 싶지 않았습니다.